ఆంధ్రప్రదేశ్ అంగన్వాడీ వర్కర్స్ అండ్ హెల్పర్స్ అసోసియేషన్గా ఈరోజు మరి డోన్ మండలంలో డోన్ ప్రాజెక్టు నందు ICDS ఆఫీస్లో మొత్తం రాత్రి వచ్చిన వర్షానికి నీళ్ళన్నీ వచ్చేసినాయి. మరి ఈ మధ్య కాలంలోనే మున్సిపాలిటీ ఆఫీసు ఈ ICDS ప్రాంగణంలో మరి ఇది ఒకప్పుడు తహసీల్దార్ బంగ్లాగా ఉండింది. ఇక్కడ స్థలం ఉన్నందువలన మున్సిపాలిటీ ఆఫీస్ కట్టడం జరిగింది. దాంట్లో భాగంగానే మొత్తం మట్టి అంతా వేసేసి మరి మహిళలు అనేది కూడా లేకుండా మహిళలు వాష్రూమ్కు పోయే స్థలాన్ని కూడా మొత్తం తీసేసి అక్కడ కనీసం గోడలతోటి బాగా రేకులేపించి ఉండింది. ఆ గోడలు కూడా బలగొట్టి ఇటుక పిల్ల కానుంచి మట్టి కానుంచి రాళ్ల కానుంచి తీసుకుపోవడం జరిగింది. మరి ఎవరిని క్వశ్చన్ వేయాలా? ప్రజాప్రతినిధులే ఈ విధంగా ఉంటే ఎట్లా? ఈరోజు అడుగుతుంటే గట్టిగా అరుస్తున్నారమ్మా, మీరు గట్టిగా అరసకూడదు అని అంటున్నారు మమ్మల్ని నోరులేమో మీకు గట్టిగా మీరు మాట్లాడకూడదు అని అంటున్నారు. మరి ఎంత మాత్రం సమంజసం అని అడుగుతున్నాను. మరి రాజారెడ్డి గారు మమ్మల్ని కూడా దృష్టిలో పెట్టుకోవాలా, మేము కూడా మహిళలము. మరి ఈరోజు నీళ్ళన్నీ వచ్చేసినాయి, ఏ విధంగా నడచాలో మీరే చూడండి. మరి దారి అంతా చిందరవందరంగా ఉంది, అంతా మట్టిమయమైపోయింది, ఆఫీసులంతా నీళ్లు వెళ్ళినాయి. ఇదంతా దృష్టిలో పెట్టుకొని మాకు ప్రత్యామ్నాయంగా వెంటనే ఇక్కడ మట్టి వేసి మరి లోపలికి దారి చేసి మరి మహిళలకు వాష్రూమ్స్ కూడా కట్టియాలని తెలియజేస్తున్నాను. నమస్తే అండి. నిన్న రాత్రి భారీ వర్షాలు కురిసినాయి. దానికి గాను మా ఆఫీస్లో అంతా వాటర్ వచ్చేసింది. బీరువాళ్ళకు కూడా ఒక అర వరకు వచ్చేసినాయి. అన్ని రిజిస్టర్లు అవి కూడా నానిపోయినాయి. పైన మున్సిపల్ ఆఫీస్ దగ్గర కొంచెం హైట్ వేయడం వల్ల ఇక్కడ కిందికి నీళ్ళు వచ్చేసినాయి. ఇక్కడ కూడా మట్టి వేసేటప్పుడు మేము చెప్పినాము కొంచెం కాలువలాగా పెట్టమని చెప్పి. తర్వాత ఇక్కడ నీళ్ళు కూడా లోపలికి వచ్చేస్తాయని చెప్పడం కూడా జరిగింది. అయినా సరే వాళ్ళు అట్లనే వేసి పెట్టినారు. దానివల్ల లోపలికి నీళ్ళు వచ్చేసినాయి. కొంచెం ఇబ్బందికరంగా ఉంది.